আজকে নয়া একটা ভিডিও পাইছি, অবশ্যই ইটা করা লাগে, নাইলে তো অয় না। আমার তো দিলওয়ারে দেখানি লাগে। ও, ওখান থেকে তো ঝাকানাকা, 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 পম, পম, ঝাকানাকা, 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 পম, পম। আজকে টিকটকে আমি সেরা, সেরা, সেরা। আজকে টিকটকে আমি সেরা, সেরা। আম্মা, তুমি ইতা বুঝতায় না, নয়া টিকটক। আমি না, ওখানে একটু আলো। এই, তোর কেনে মিষ্টি ব্যবহার হয়ে গেছে? এই রে, তুমি কই? আমার ফুয়ার মিষ্টি ব্যবহার হয়ে গেছে। ভিডিও যা, ভিডিও যা। তুমি কই আমার? আজকে আমি আমার ফুয়ার কিতা হইছে? কিতা হইছে রে পুত? হিরো হইতাম, আম্মা, আমি হিরো হইতাম, সিলেটর মাঝে সেরা হইতাম। বুঝছি তো। আমি সেলিব্রিটি, আম্মা, সেলিব্রিটি। তুমি কি ব্যবহার ধরিছো আমার ফুয়ার? ঝাকানাকা, ঝাকানাকা, পো, পো, ঝাকানাকা, ঝাকানাকা, পো, পো। ও আম্মা, তুমি আলো গো, ওই তো ভিডিও উঠি যায়। ওই তো, ওই তো, ওই তো। সকাল যাও। আমি সিলেটর মাঝে সেরা হইতাম, সুনাম মানুষ যাও। ঝাকানাকা, ঝাকানাকা, পো, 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 দেখো, এ ফুয়ার কিতা হইছে? হ্যাঁ? ও তো। কিতা লাগাইছো? ইটা কিতা? ইটা কিতা? টিকটক সেলিব্রিটি আমি, বাবা, তুমি জানতায় নায়, আমি সিলেটর মাঝে স্টার হই। মির্গি বেমার হইছে, মির্গি বেমার। সালমান শাহ। ইটা কি? সালমান শাহ দেখছিলাম, মেলা স্টার হইছিল। সালমান শাহ সিলেটর মাঝে সেরা আছিল, আমিও ওই রকম ভাবে সেরা হইতাম। ওর হলো টিকটক দিলে এটা। ও, কি টিকটক? কে খাইছে? কে খাইছে? ও মা, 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 আমার ভিডিও, আমার ভিডিও। ও মা, আম্মা গো, আমার ভিডিও। ও মা। इस पे तेरा काटा, मेरा कुछ नहीं जाता, ज्यादा प्यार हो जाता तो दिल सह नहीं पाता, कुछ बोला होगा तुम्हें, प्यार भी डोला होगा तुम्हें। इस पे तेरा काटा, मेरा कुछ नहीं जाता, ज्यादा प्यार हो जाता तो दिल सह नहीं पाता। পার্টনার, ইগু অইলো গা টিকটক সেলিব্রিটি। আমার খুব মায়ার মানুষ, বুঝছো নি? সব সময় আমি তারে ফলো করি। হাসানি? ই কিতা ও, তার লগে আমার মনে মনে একটা আন্ডারস্ট্যান্ডিং হয়ে গেছে। ও ফুড়ি, ও ফুড়ি, ও ফুড়ি, তুমি আমারে বালা পাওনি? ইটা কিতা বেটি? হ্যাঁ? না আব্বা, টিকটক কররাম। ওটা বেজ্জতি লাগান টিকটক নি বেটি। ইটা কি ধরনের চিন্তা? তুমি বুঝতায় না আব্বা, তুমি ঘরো যাও। ওই বেটি, আমি বুঝতাম না, ইটা পারে না বেটি, বড় অইছো তুই, একটা বুঝ। ইটা কোন ধরনের কিতা করে আর কিতা, ইটাও বুঝলাম না। বলতা ঠিকঠাক করে দিছে, বাপে দিয়ে পয়সা দিছে। কিতা গো, চিত মারাইয়া হুতরায় নি? হি? ফুড়ি এগুর অবস্থা দেখছো নি, কিতা করছে? ও দেখো, সারা সিঁড়ি ভাঙ্গি ফালাই দের বিল্ডিংর। ফুড়ি এগিয়ে ইজ্জত মারিলা আর ফুড়িয়ে। তুমি অনো চিত মারাইয়া হুতরায় আর ফুড়িয়ে কিতা করে তুমি খবর কইতা পারো না। কোনটাও না, আমার ফুড়ি TikTok celebrity অইছে। সেলিব্রিটি অইছে নি? কোন ধরনের সেলিব্রিটি অইছে? তুই যাই একবারে জ্বালা জুলা ছুটাই ফালাই দিমু। এই বেকার আমার লগে লাগিয়া লাভ আছে নি? তে ফুড়ি এগুরে তুমি দেখিয়া রাখতা পারো না, ফুড়ি ওদিনে সিঁড়ি ভাঙ্গি ফালাই দিয়ে। এরপরে আমি বারে আর কাম পারাম না। মাইনষে আমারে খালি কয়, ও দেখো, ও টিকটক দিনে করে, ফুড়ি এগু, ফুড়ির বাপ, কিতা একটা দনাই আমারে দিয়ে কথা কইছে, ইয়াল্লা, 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 দুনিয়ায় আমার তল উপর করিছে, আমার দুনিয়ার টাকা মরার সমান। কেন, এগু হাজার হাজার মানুষ টিকটক দেখে। হাজার হাজার মানুষ তো টিকটক করে রে, ও তো ও ঘরর ভিতরে থাকিয়া, ফুড়ি মুদলা লেমটো অইয়া একবারে ইতা ভিডিও বানাইয়া নষ্ট, নষ্ট, দেশ নষ্ট, দুনিয়াই নষ্ট, সবতা নষ্ট অইয়া। ই যেটা দেখাইছে, ও বাবা রে বাবা, আমার ফুড়ির জীবনে ডায়মন্ড, ইতা জগৎ। ডায়মন্ডর আমার দরকার নাই গো, আমার ফুড়ি গুতার দরকার। ই যেনে মান সম্মান ফুড়িয়ে গরু বইয়া মারি কলেজ থাকি আইয়া আনলে, আপনি ফুড়ির লগে মাতইন যান। আমি তো জানি টিকটক সেলিব্রিটি। আমি সারাদিন বারে থাকি, অখন ফুড়ি আদাইতো মায়, ফুড়ি বাপে আদাইতো নি? হ্যাঁ? আমি সারাদিন বারে থাকি, আমার ফুড়ি আদাইতো জিনিস আদাই থাকে না, ফুড়ি তোমার লাইভ আইয়া ভাইয়া ও ফুড়ি উঠছে মাথা। এরে হুনো, তোমার লাখানি আগের আমলি মাথা লইয়া মানুষ অখন বয় না। টিকটক ইগু বাদ জিনিস নায়, ইগু সেলিব্রিটি অওয়া। আমার বইন দুইগিও আমারে কইছইন, "আফা বাদ না, ইতা কুনতা ভালাউ আছে।" বেকার চিল্লাইয়া কেনে মাইনষর কথা হুইনা মাথা গরম কররায়। ইতা বনো, ইতা কুনতা না, ইতা ভালা। একমাত্র তোমার লাইভ আইয়া ভাইয়া ও ফুড়ি নষ্ট অইছে। ফুড়ি যেভাবে লাই দিয়া দিয়া মাথা তুলরায়, ফুড়ি টামাইবায় তুমি, তুমি টামাইবায়, আমি জানি না। নিজে হাতাইতা পাররা না ফুড়িরে, নিজে শাসন করতা পারি না। আইবা ফট করি আমার কান্দাত। দুপুরে সময় খাইয়া সেটা ঘুমাইছি। বাপ ফুড়ি লাগে, আও আমি শান্তি পাই না। ও খালা, তোমার তানরে লইয়া টিকটক করতাম। আমি তো এমনেও সিলেটর মাঝে সেলিব্রিটি, বুঝছো নি? আরো টিকটক করলে, তোমার তানরে লইয়া টিকটক করলে আরো বেশি সেলিব্রিটি অই যাইমু। আমরা টিকটক করি। আচ্ছা গো মাই, এক কাম কর, আমরা বিকালে যাই কিন্তু এমসি কলেজের মাঠো, বুঝছস নি? ওখানোর মধ্যে টিকটক করলে আরো বেশি সুন্দর লাগবো। খালা আছি তো, খরচের লাগি চিন্তা করিস না। খালা, তুমি যখন কইছো বিকালে এমসি কলেজো যাইমু, অখন দুইটা করিলাই ঘরর ভিতরে চলো। খালা, ঘরর মাঝে একটা টিকটক করিলাই রে গো, আও রে গো। কিতা কস বেটি, খালাও তো একটা টিকটক কইরা ফেমাস অই গেছে। খালা ফেমাস অই গেছইন, কিতা কও খালা? তে আও রে, ঘরর মাঝে একটা টিকটক করিলাই, অখন কুনটা করা যায়, কও চাই। একটা চয়েস বাছ বেটি। কুনটা চয়েস? কোন গানর মধ্যে টিকটকটা করা যায়? একটা সিলেটি গানর মধ্যে গাইলে। কুনটা? ও যেন কয় না নি, "ও ফুরি কও আমারে বালা পাওনি।" ও ফুরি, ও ফুরি আমারে বালা পাওনি, ওগু নি? না, না, একটা পিচ্চি বয় গাইছে না নি, "ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট, বাবা লন্ডনি।" বালা একটা সিলেক্ট করছো গো খালা। ওগু করলে একবারে ফেমাস অই যিমু, আরো বেশি ফেমাস অই যিমু। উঠো, আমি এটা বড় মধ্যে একটা শুরু অয়, করিলে। উঠো গো খালা। ওগু করি। আও। থাকবো নি না মোবাইল এগু? ও, বইছে, বইছে। ওকে, ওকে, রেডি। রেডি নি বেটি তুই? ও, রেডি, রেডি। তোমরা রেডি নি? ও, রেডি না নি? হইও। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট, বাবা লন্ডনি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট, বাবা লন্ডনি। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট, বাবা লন্ডনি। বালা পাওনি কই আমি অমনে কইমু, ওকে? আর আমরা না করবো। ও ফুরি কও আমারে বালা পাওনি, বাড়ি আমার সিলট, বাবা লন্ডনি। কিতা বেটি, দেখতো চাই আমরা টিকটক অই গেছে নি? অই গেছে গো, কিতা গো? Good, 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 good. যে সুন্দর অইছে গো খালা, দেখো। তারা খালায় দেখিলে, বুঝছস নি? দেখ বেটি, দেখ, যে সুন্দর অইছে, হিট করবো রে মাই, সেই রকম। দেখি, দেখি, আমরা দেখি, দেখি। খালা সুন্দর অইছে না? যে সুন্দর অইছে। ও। হিট অইবো গো খালা। তাইলে এমসি কলেজ বিকালে লইলাইস। অয়, চলো। ওকে। এখন আর কিতা করার আছে? বুকটা খোলা, আমারটা দেখি অইছে নি। অই গেছে। অইছে নি? যে সুন্দর অইছে গো খালা, ইয়া! যে মজা লাগে খালা, দেখো, যে সুন্দর অইছে গো খালা। দেখো, দেখো, দেখো। সব থাকি সুন্দর লাগে। সুন্দর অইছে, দেখছো নি? অয়, অয়। সব বিকালে যাইমু গো খালা, এমসি কলেজ, আও। খাতা দাও, খাতা দাও, বই। ওখানেই আপলোড করমু খারাপ। ওখানে? ওখানে ছাড়ি দিই। আচ্ছা, একটা করে দিছি, ওখানে ছাড়ি দিতাম তো। ওই, ওই, একটা কাজ করিস। ও যেনে খালায় যেনে শার্টের কলারে ধরছিলাম না, ওগুটা দেখিস তো, যারা বাসাইয়া দিতে পারস নি। আচ্ছা, দিমুনে। এগু একবার এক কাম করমুনি, ওগুরে কাটিয়া নানি, সুন্দর করিয়া জুম করিয়া ছাড়ি দিমু। ওই, ওই। আরো সুন্দর অইবো। তুই তো ইতা করস, খালায় তো নতুন বুঝস না নি। ও একটা কথা কইলে রে নতুন। ও বেটি, খালায় তো নতুন বেটি, খালি দেখলে দামি মোবাইল আতো অইলে করে দিতে, খালায় তার শেপ পাই না রে মাই করতে। তুমি আমার কত সুন্দর খালা, স্মার্ট খালা, তুমি ইতা কথা কইলে অইবো নি? আচ্ছা। আমি যখন বেটি টিকটক বানাইতাম, বুঝছস নি? তুই কিতা ফেমাস অইছস, খালা আরো বেশি ফেমাস অইগেলে, অইলে রে মাই সমস্যা এক জাগাত। খালা তো বাইরে থাকি নানি, সময় পাই না, অফিস কইরা আইয়া বাসার মধ্যে রান্দা বাড়া খানি, সময় পাই না রে মাই। এর লাগি তো তুমার জাগাখান আমি পূরণ করি লিছি, বুঝরায় নানি? খালা সময় পাই না। তুই কার বঞ্জি? ওই, তো ওটা লাগি তো কইরা। আসসালামু আলাইকুম। ভালা আছইন ভাই? ভালা আছইন? ওয়ালাইকুম সালাম। ওই রে ভাই, কিতা কররে? তুই ভালা নি? ভালা আছি ভাই। ইয়াল্লা রে ভাই, বাক্কা দিনে তোরে দেখলাম। বহুত দিনে দেখা অইছে কিতা? এখন যাওগি তাড়াতাড়ি বাসাত। কেনে? মুরুগ টুরুগ আনতে অইবো, হালিন তুমার দুইজন আইছইন। ও কিতা কস, তুই খবর পাইলে কিলা? আল্লাহ মাবুদ, আমি খবর পাইতাম না কেনে? তুমার ফুড়িরে জানি টিকটক কইরা ছাড়ে। ও ফজর আলী ওইটা দেখছি। টিকটক কইরা ছাড়ছে? জি অয়, জি অয়। তোর লাগি আমার হালির খবর আইছে নি বে ফজর আলীর মোবাইলো? একবারে দেখছি রে বা, তুমার হালি দুইজনরে দেখছি টিকটক। সকাল যাও। তুই তো আরো চিন্তার মাঝে আমারে ফালাই দিলে রে। কইতে পারে না তো, সকাল যাও। এ আমার ঘরর খবর জানে, আমি কইতাম পারি না, হ্যাঁ? ইটা জানো নি? তোর বইনর নাম্বার দিলা। মানে বাবুরে আমি কোন কিতা গিফট করমু বলে তোর বইনর নাম্বার গিফট করমু। তোমরা দুইজন ওখানো থাকো। মানে তোরা মোবাইল টিপারায়, ঠিক আছে? তোমরা দুইজনে মোবাইল টিপারায় আর আমি বাবুর লগে কথা কইয়া যাই। খারাপ। ওই মোবাইলটা বার করে দেবে। ও তো একটা দুই। বার করে দে অন্তা কি? টেকা টুকা আইছে, ধর, ওটা লওয়া। টেকা হারাই দে। হারাইতাম না। তোমরা এখান কই আইয়া গিয়ে কই বারো গিয়ে আসবা। আমরা বেশি ফেমাস হইছি। খালা বুঝছো নি? বাবু, তুমি আমার জন্মদিনে কি গিফট করবে? তোমার বইনের নাম্বার দিলে। ওকে। বাবু, তোমার বার্থডেতে কি গিফট করব? তোর বইনের নাম্বার দিলা। অ্যাক্টিং করো তো তুমিও আসো। ওরকম। ওকে, মানে তোমরা এগুর অবাক হই যিবা। ও যে কইবা আর তুই অবাক হইয়া। আচ্ছা, ওকে গো খালা, ওকে, তুমি যেটা কইবা ওটা করমু গো মাই। আও। বাবু, তুমি আমার বার্থডে কি গিফট করবে? তোমার বইনের নাম্বারটা দিলে। ফ্যান্টাস্টিক খালা, ফ্যান্টাস্টিক হয়েছে। আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। আচ্ছা, আচ্ছা। খালা গো, এমনেও ফেমাস, আরো ফেমাস হইযিমু, তুমি যেটা প্ল্যান করো। বেটি, দেখ খালার কিলাখানি খালায় ফাট করি, বুঝছস নি? খালা দুদিন বাইরে না থাকতাম। যে গেটআপ গো মাই, আমি এমনেও ফেমাস হইযিমু, বুঝছো না? আমি তড়াতড়ি করে উপরে মুখে উঠি যিমু। উপরে বাইদি উঠবে না, এখন একটা কাম কর। আচ্ছা, চলো, দেখি তো খালা কিলা লাইভও যাইগি। ফুড়ি, তোরে তো আমি ওবায়দি দেখারাম, তুই তো একটাও দেখলে না, ওবায়দি খেয়াল তো করলে না। চাইরা, কার বায়দি জানে, চাইরাম। ও, তোরা মই বইন তো ওটার লাগিউ এক্সপার্ট, ওটার লাগি তোরা কলেজো যাও। না, তাইন চাইরা তো। ও খালা, তুমি তুই আমারে আনলে বেটি টিকটক বানাইবার লাগি। অখন দেখি তুই হবায়দি কুনবায়দি চাস। ইগু কিগু? খালায় চিনছো না নি? না। এইন অইলা গিয়া টিকটক ফেমাস। ও, খালায় তো ইতা দেখি না, আর দেশো তো নাই, এর লাগি দেখি না। জি, এর লাগি আপনে না চাইলেও ভালা অইবো। ইতা মই বইন তো দুইওগু এক নম্বর বেটি। তোরারে তো কলেজো লেখাপড়া বন্ধ করাইলতাম। জি নি, আমরা তো না গো খালা, ইতা কিতা তে? তোরারে মোবাইল দিছলাম না, ওটা করবার লাগি। ইটা একটা ফ্যাশন। আচ্ছা, চলো, চলো, শেষ আমরার অই গেছে, যাইগি অখন। আইও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে বাবা, বালা নি? হ্যাঁ, বালা আছইন নি? ও, বালা আছি। তো তুমি কিতা কররায়? তোমার বাপ বালা নি? জি, বালা। কই গেছলা? না, ও গেছলাম উবায়দি, একটু বেড়াই আইলাম। তো কিতা কররায় উদায়? আচ্ছা, তো আর একটা কথা কইতাম আছলাম, চাচা। কিতা রে বাবা, কওছে? ও, আজকে ফজর আলীর মোবাইলো যেটা দেখলাম, ওই যে আপনার ঘরর বইন যেন একজন, তাইনর ওই যে টিকটক না কিতা উতা ছাড়ইন, ইতা তো বেশি বালা উলা নায় বা। কিতা বেটা, ইতা তো আমি বুঝি উঝি না, ইতা অতটা। ইতা কিতা করইন রে বাবা, টিকটক বিকটক করইন উতা। ই যে অবস্থায় রে বাবা ছাড়ইন, কাপড় চোপড় ঠিক থাকে না, এরপরে কুনু কিচ্ছু ঠিক নাই, ইতা আসলে বালা নায় রে বাবা। তুমি ও বইনগুতারে ইয়ে করিলাও। চাচা, বইনগুতারে একটু সাবধান করিলিও। আচ্ছা রে বাবা, ইতা বুঝমু নে, পাইমু নে, যাইরাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও আম্মা, আম্মা, ঘুমাই গেছইন? না রে বাবা, আমার একটু মাথা বেদনা করে, প্রচন্ড। ও, ইটা বও, এখন মাথা তো জরুরি না। কিতা মাত? তোমার আগে ঘুম ধরাও। শেষ নি? মাথাত বেশি ধরা নি? বেশি ধরা। অখন এমেলা রাখো। আচ্ছা, ক, কিতা রে বাবা, ক। আমি এখান প্রেম করছি গো আম্মা। আম্মা, তুমি চিন্তা নাই, লাইকি আর টিকটকো, এ দুইওটা সেলিব্রিটি, বুঝছো নি? সেলিব্রিটি কিতা রে বাবা? ইটা তুমি চিন্তা নাই, পপুলার, পপুলার, জনপ্রিয়তা, ইটা কয়। তার লগে আমার এসএমএসে মাত অয়, মাঝে মধ্যে দেখা অয়, বুঝছো নি? আচ্ছা নি। অয়, অয়। আমারে খুব বালা, আমারে খুব বালা পায়, আমিও তারে খুব বালা পাই। আচ্ছা। আর তুমি আচ্ছা, আচ্ছা। আচ্ছা, আমি দেখমু নে, তোর বাপর লগে আমি ইটা দেখমু নে, তুই কইরে যেবলা। তোর বাপর লগে খুব বালা। তারে যখন বিয়া করি, আমিও পপুলার অইমু। সিলটর মধ্যে এমন কুনু মানুষ নাই আমারে চিনতো নায়। হকলর ফোনে ফোনে আমি থাকমু। যেউ ফোন বার করে না কেনে, প্রথম আমারে দেখবো, আর দেখবো তারে। তার নাম তো আমার দিলবাহার, বুঝছো নি? আচ্ছা, তোর বাপরে আমি বুঝাইমু নে, আর দেখে আমরা যাইমু নে, সকালে গিয়া দেখে আইমু নে কইনা বেটি। আচ্ছা। আচ্ছা রে বাবা। ও আম্মা, নয়া একটা আটা শিখছি, ওটা দেখতে চাই না নি? অইছে নি? ইটা লাইকি আটা, নয়া আটা বার অইছে, লাইকি আটা। কিতা রে বাবা দেখাস, আমি তো বুঝি উঝি না। তুমি তো বুঝতায় না, ও তো তার লগে লগে আইতে আমিও ফেমাস অইযিমু, বুঝছো নি? দুই দিন যাইতো নায়, দেখবায় না তুমার উপরে রাস্তাঘাটে বাইলে মানষে এমেলা, ওই এমেলা ফোন নাই, নাইলে দেখেন, এমেলা মানষে ছবি তুলবো। যে চায় আচ্ছা, যা, যা, দেখমু নে, যা। তুমি আব্বারে অখান বালা দিকে বুঝাইয়া কইবা যে না, নৌ লাগবো, দিলবাহাররে, বুঝছো নি? আচ্ছা। তে ঘুমাইতে আমি যাইরাম, বুঝছো নি? যা, তোর মাথা নষ্ট অই গেছে। বেটিয়ে ঘুরে দেখিয়া। ঘুমাই গেছে না ইটা? ও, ঘুমাই গেছে। আরে, তোমার ফুয়ায় নানি? আমার ঘুম, ও না, ঘুম তো আমার তুলছে মাথা বেদনা। তা কই তুমি ফুয়ায়? ফুয়ায় বুলে ফুরি এগু পছন্দ করছে। আচ্ছা। টিকটক না লাইভ না কিতা? লাইকিং না কিতা কয়, ও তার বুলে সেলিব্রিটি। ইতা টিকটক পিকটক ইতা আমি বুঝি না। আমরা ফুরি দেখিয়া যদি পছন্দ হয়, ভালা লাগে, আনমু। এরে, অখন ফুয়া এমন পাগল অইছে, অউ ফুরিরেউ বুলে বিয়া করতো হে। যেবলা রাজি অইছে, তে বিয়াখান করাইয়া দিলাও, ফুরি যদি ভালা অয়। আচ্ছা, ঠিক আছে, যাইমু গিনে, মানে ফুয়ারে কও, কালকে একবার যাইমু গিনে, ঠিকানা ওখানে দেখ দুনো। তুমার লগে না বুঝিয়া আমি কইতাম নি, লইমুনে তার কাছ তনে ঠিকানা। আচ্ছা, তে তাহলে কও। আচ্ছা, আমার শরীরটা বেশি ভালা না। কিতা অইছে তুমার আবার? মাথা খুব বেদনা করের গি আমার। ট্যাবলেট টুবলেট আছে নি ঘরো? না, ফুয়ারে দিয়া আনাও, প্রেশারের ওষুধ নাই। আনাও আমার লাগি। ওইটাই না নিতে। মাথা বেদনা করের, শরীরটা বেজুত করের গিয়া। ফুয়ার ওটারও বিয়া করাইলে ভালা অইবো আমার। খালি ঘরো আর ভালা লাগে না। মাথাটা খুব বেশি বেদনা করের গিয়া। বেশি করে নি? ও, আচ্ছা, ঠিক আছে, তে ঘুমাও নাইলে। আমি মাথা ঠিক অই গেলে দিরাম। আচ্ছা, তো। ঘুমাও। ফুয়ারে পাঠাও আমার লাগি, আচ্ছা, প্রেশার। ওষুধ লাগি পাঠাই দাও আমি। তো ওষুধ ওষুধ রাখতে না নি, মাথা বেদনা তো বলা। অখন রাস্তাঘাটে আটা মুশকিল অই গেছে, বুঝছো নি? ও টিল্লার বাড়িত গেছলাম, কইতে যে আমার দোকানটাও দেখি আইলাম, আর অনো কলোনির সাইডটা দেখি আইলাম। অখন দেখাত গিয়া রাস্তাত আরোগিয়ে পাইয়া কয়, "কিগুর মোবাইলো বুঝি তুমার ফুরিরে দেখছে নাচানুচি, এই সেই ইতা ইতা করার।" অখন ই ফুরিয়ে যদি নাচানুচি করে, ও তো ঘরো নাচানুচি করে, আর সারা দেশর মাইনষে দেখে। ইতা দেখলে ই ফুরির ভবিষ্যৎটা অনিশ্চিত অই যায়, অই যায় না? টিকটক না বিকটক কিতা কিতি ওটা তো ভিডিও করে, ইতা কুন ধরনর এক সমস্যার মাঝে পড়লাম। ই ফুরিগুরে কিতা করতাম, কার গেছে বিয়া দিমু আর কুনানো বিয়া দিমু ই ফুরি? ই ফুরি বড় অর, একবারে ফুরির জ্ঞান অর না। অখন ফুরিরে তো বুঝাই আমি, কতদূর চেষ্টা করি। কলেজো যা গো মাই, কলেজ তকি বালা মাইনষর লাখানি আইস। এই টিকটক বিকটক বাদ দে। এই টিকটক ওগু ওলা কলেজো গেলে ওলা খালি হুনে টিকটকের গপ। টিকটক কিতা গো? তুমরা ইতা চিন্তায় নাই, আগের আমি মানুষ। টিকটক তো যে ফেমাস একটা জিনিস। ফেমাস একটা জিনিস, ঘরো বইয়া বইরে একবারে উন্দাল পর্যন্ত মানুষরে দেখাইলা, সারা দেশর মাইনষে খবর জানের। ও দিনে তুমরাও কিতা খায়, ওটাও চাইরা দে। সবতা চাইরা দিলা। ই কুন ধরনর অবস্থা করে? একবারে মান সম্মান সবতা শেষ। আমার, ওই, পাইছে আমারে, পাইয়া কর, তুমার ফুরি যে অবস্থা লাগাইছে, যে অবস্থা ইতা করের, টিকটক না বিকটক করের, ইতা তো আমি বুঝিও না, শুনিও না। এখন ই ফুরি আমি কুনানো বিয়া দিতাম আর কুনানো বেচতাম? মই আরো গাইছে নানি বিদেশ তো। ইগু তো আরো টান। ইগু আরো টান, বুঝছো নি? ও তাই নষ্টও করছে, তুমার বইনে নষ্ট করলো। গিয়া, ওগু এমসিত গিয়া হাউকুন্তর লগে টিকটকো যোগ দিছে। ও আমারে কয় তারা যার উপরে ও অকটা আর অকটা ও দুইটা নষ্টর মূল। বুঝছো নি? এখন ই যে অবস্থা, এই অবস্থা তুমি ফুরি বিয়া দিতায় বিয়া শাদি আর জীবনে অইতো না, টিকটক করবায় খালি। এখন ও ফুরির লাখান যদি একগু পাও তে দিতায়, আর না হয়তো দেওয়ার মতো কুনু রাস্তা নাই। আর ইতার কাছে ইতা জানে বিশ্বাস কতটুকু? তাই ও টিকটক মারিয়া মারিয়া থাকবো। ফুরির লাইফ নিয়া আমি চিন্তা করলাম, ঘরর ভিতরে থাকিয়া বাচ্চা নষ্ট অই যার, বুঝছো নি? লাগি আমি আপনারে কই, তাড়াতাড়ি করি জামাই দেখো আর ফুরি উগুরে বিয়া দেও, বাদে আমি অগুন্তরেও দিলাই। ফুরি দিলাইতাম, ওগু বনো দিলাইতাম নি, দেখতাম তো ইবো জুইতে জ্বালাই তো দেখতাম কোন পারে আমি কইতাম, বুঝছো নি? অন্ধ নাই ওজন কই বুলে দামানি গুদ দিয়ে আমার লাগি। তো হেও তো গিয়া দেখতো যে ফুরিরে সারা দেশর বেটাইন্তে চিনে। ইগু বুঝিন সেলিব্রিটি না কিতা অই গেছে। বুঝছো নি? সেলিব্রেট অইছে, সেলিব্রেট। ও সেলিব্রেট, সেলিব্রেট আমার খাইন্না মাথাত দে। সেলিব্রেট না, বুঝছো নি? সেলিব্রিটি। তুই তো খাইন্না মাথাত দে। ই টেকা পয়সা, অর্থ সম্পদ দিয়া আমার কিতা অইতো? এটা কিতা জমা অইবো? সেলিব্রিটি কিতা অয়? এটা লেগে ডলার জমা অয়। ডলার দি কিতা করতাম? মান সম্মান যদি থাকে না, তে ডলার দি কিতা করতাম? আমি ধন সম্পদ আমার কে খাইতো? ডলার আর বলার। ও ফুরি ফুরি সাবধান করো তুমি। আর না হয়তো ফুরিরে কাইট্টা টুকরা টুকরা করি আর গাঙ্গেদি ভাসাই দিলাম। আমি পারতাম না আপনার ফুরিরে সামলাসামলি করতাম, কারণ আপনার ফুরি সেলিব্রিটি অইছইন, কথাবার্তা তো কুন্তাউ হুনইন না। খানিত গেলা টেবিলো আও লইন সেলফি, মা কাপড় ঠিক আছে নি, মা বওয়াত আছে, মা কিতা করা, ইতা দেখাত নাই, তাইন সেলফি তুলাত আছইন। তো ইতা তাইনরে কইতে কইতে তানর মেমোরির ভিতরে অখন ওগু ঢুকি গেছে, এগু বার করবায় কিলা, ওগু চেষ্টা করউক্কা, আপনে করউক্কা, আমি নায়। যে আনমান ফুরি, ও আনমান মা, ও আনমান ফুরির মইয়াই। বুঝছো নি? বাপর দুষ অইবো। ফুরিরে আদাইয়া তুলছে ও ওলাখান। বুঝছো নি? থাকো তোমরা। আমি কইছলাম না নি বুলে, ফুরিগুর কলেজো গেলে খিয়াল রাখিস। অউতা কাহিনী করাত যাও নি তুমরা, হ্যাঁ? না, না। না, না, তুই রে কিতা? দেখছত নি তোর দুলাভাইর অবস্থা? বলে, ইটা তো আমার ঘরো মাইর লাগবো, ডেইলি মাইর অখন আমার লগে অইবো। ফুরিগুতারে ভালা টিকে একটু বুঝাইস। ইটা কথা নাই, দেখতাম তো, ইটা অইলো গিয়া ফেমাস। তো আমি অখন যাইগি, থাকো তুমরা। ও, তো সকলউ থাকো, আমি কিতা করমু, আমি বইয়া, আমি বুড়া বেটি কিতা বইয়া, আমার দিনও কাটার, আমার শরীর খারাপ করি দিছে। ফুরিরেও কিতা বুঝাই, আর বাপরেও কিতা বুঝাই। ফুরি তো সেলিব্রিটি ছাড়া কুন্তাও বুঝে না। অখন আমি ঠেকছি না নি, তুমার জান একবারে শেষ। পার্টনার, আমি তারে খুব ভালা পাই, আমি এগুরে বিয়া করাউ লাগবো, বুঝছো নি? ও। তার লগে আমার রাতির রাইত ফোনো মাতে অয়, বুঝছো নি? টিকটক যেটাউ ছাড়ে, আমারে নক কইরা দে, বুলে, "আমি আজকে টিকটক ছাড়ছি, তুমি দেখো।" তো তুমিও ফেমাস অইযিবায়। ও। ওকে, ভালা বন্ধু। আজান পড়ছে, আইও যাইগি, নমাজো যাইগি অখন। ও, তে আইও। উঠি যাও। দোয়া কইরো। বন্ধু, দোয়া আছে। আও। Hello friends, high. আজকে লাইভো আইলাম। দেখউক্কা, আজকে কইন্যার মতো সাজছি আমি আজকে, দেখউক্কা চাই সুন্দর লাগের নি। আজকে আমারে দামান্দর বাড়ির মানুষেরা আইবা দেখাত, আর এখন মনে হয় বেশি একটা লাইভো আইতে পারতাম নায়, কারণ যদি বিয়া শাদি অই যায় তে তো আর লাইভো আইতে পারতাম নায়। এমনে তো আমি টিকটক ফেমাস, আর কিতা কইতাম, তারপরও চেষ্টা করমু। ও মাই গড, দনাই ভাই দেখি লাইনো আইছে। হাই দনাই ভাই, কিতা খবর, ভালা আছইন নি? যে সুন্দর সুন্দর কমেন্ট করো, আসলে ভাই অত সুন্দর লাগের নি আমারে? Thank you, thank you, অত সুন্দর করি কমেন্ট করার লাগি। অত সুন্দর করি কমেন্ট করছইন ভাই, আমার যে ভালা লাগে। ও দেখউক্কা আমার আব্বু, ও দেখউক্কা আমার আব্বা, দেখছইন নি? ও দেখউক্কা, আর ইনি অইলা গি আমার আম্মা। কিতা কিতা গো? আম্মা, লাইভ কররাম গো। লাইভ? ও। লাইভ কিতা? লাইভো। টিকটক লাইভ কররাম। ইতা না রে, ও এখন তারা আইবো মনে হয়, এখন দামান পক্ষ আইবো বেটি, আর তুই এখন লাইভ করে, ইটা তো বেশি পাগলামি অই গেল। আম্মা, ইতা কিতা গো? এখন ইতা চলে গো, ইস। না। একটু লাইভ করিলাই। আচ্ছা, ঠিক আছে, ঠিক আছে, তারা আইলে আমি বন্ধ না, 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 মাই না, মোবাইলটা রাখি দেও, তো রাখো, সব থাকি যাও, অনো থাকি যাও, রাখো। তোর আম্মার লাগি লাইভ করতে পারলাম না, আমি আবার লাইভে যাই। তো, এসে পারে। হাই ফ্রেন্ডস, আমার আম্মার লাগি লাইনটা কাটি দেওয়া লাগছে। আমার আম্মা এই লাইভো থাকবার দিলা না, বুঝছইন নি? ও মাই গড, দনাই ভাই দেখি ফট করে দৌড় মারি আবার আইছে। কিতা খবর? ও দেখউক্কা, আমার যেন বিয়া অইতো সম্ভবত ইন্টারভিউ লাগি আমার শ্বশুর বাড়ির মানুষ। এই মনে হয় আমার হউরি অইতে পারে, এই মনে হয় আমার হউর। আর ও দেখউক্কা, এই মনে হয় বর, বুঝছইন নি? আগে আগে আপনারা বররে দেখি, বুঝছইন নি? এই, এই বেটি। আম্মা, প্লিজ, একটা বার করিলাই না। তারা দেখাই। তারা দেখাই পারতো। ও দেখউক্কা, ও দেখউক্কা। ও ফুরির লাগি আমার জান খাইলি রে। এ, বারো, বারো, উঠো। আম্মা, আব্বা। ফুরিরে কত তালে কইলাম রে গো, মোবাইলটা তো, মোবাইলটা তো, ফুরিয়ে মোবাইলটা তো অইলো না। ফুরিয়ে সাজাইছি, তারা আইবা করি, তোরে কতবার কইলাম বেটি, তুই মোবাইল একটা দেন, লাইভ লাইভ জপলে, ও তো লাইভ লাইভ, অখন শেষ লাইভ অইলো প্লাস্টিক। ওটার নাম নি লাইভ? এই বেটি, লাইভ কিতা মোবাইলর ভিতরে থাকে নি গো? সাথ দিবার লাগি আইছো নি? সাথ দিবার লাগি আইছো? গাজির ভিতর খানা ভাই। কিতা অইলো? সাথ দিবার আইছো। জামাইটা কি যাইতে আসলা ফিরত গেছইন গি? তো কিতা অইলো? অখন তো ফ্যাশন, আরো কত আইবো যাইবো। চুপ! কিচ্ছু করার নাই। বেশি একবারে জুই গেছে। ও ফুরিরে মাথা তুলিয়া আমার দুনিয়াতে আমরা সমান করে দিচ্ছি তুই। ও ফুরিয়ে আজকে আমার মান সম্মান ধুলায় মিশাই দিল। শেষ না নি সব তো? শেষ, আমারও তো ইজ্জত। শেষ তো? আমরার মা চাচি কিতা বিয়া কইছইন না নি? আমরা কিতা বিয়া কইছি না? তুমি তাই চুপ। আন্দাজি মাথা গরম করছো। শুনছি না কোনোদিন মোবাইলও দেখাইতে। মানুষ আইলে কিতা আমরার মাঝে ঘুমটা মোবাইলে অন্ধ করে দিছে, মোবাইলে মানুষকে নষ্ট করে তাই দিছে। মোবাইলে আগে হরুরিরে দেখাইতা। মরা হতা সমান। ও দিনে ফুরির মাঝে কমন সেন্সটা কোন জায়গাত আছে? টিকটকর নামে আর লাইকির নামে আর ওর নামে এই যে ফুরিতে যে ঘটনাটা কররা, দেখো আজকে তার কেনে? টিকটক ছাইড়া দিতা, সামাজিক কিচ্ছু দেও না। ই অসামাজিক কার্যকলাপ কেনে? সামাজিক আর অসামাজিক, ঘরর ফুরি ঘরর মাঝে থাকতো, এই বারে গেলে এর বাদেও তো আছে না। দরকার আছে। সামাজিক আছে না, কিন্তু অসামাজিক কিতা লাগে? এখানে হরুড়ি বড় হইছে না, ফুইরে দেখানি আরম্ভ করলো তারারে। ওটা কোনো কথা হইল না। শেষ, আমার সবটা মান সম্মান একবারে ধুলায় মিশিয়ে দিল। আসসালামু আলাইকুম, প্রিয় দর্শক, ভাই বোন ও বন্ধুরা, দেশ বিদেশর যে যেখান থাকি আমরার অনুষ্ঠান দেখরা, প্রত্যেকরে জানাইরাম শুভেচ্ছা ও অভিনন্দন। প্রিয় দর্শক, আজকে যে অনুষ্ঠানটা আপনারারে উপহার দিলাম, আপনারা নিশ্চয় অনুষ্ঠানটা সম্পর্কে কিছুটা হইলেও বুঝতা পাররা। টিকটকর যেমন উপকারিতা কি আছে আমি জানি না, তবে আমি আমার দৃষ্টিতে অপকারিতার দিকটাই বেশি। কারণ বইন ভাগ্নি আল্লায় সবটাই দিছে। আর আমরা যেহেতু মুসলিম, মুসলিম হিসাবে আমরা পর্দার ভিতরে সাবলীলভাবে থাকাটা সবচেয়ে বেস্ট। তো এই টিকটক আমরারে কোন পর্যায়ে নিয়া পৌঁছাইছে বা লাইকি ভিডিও কোন পর্যায়ে নিয়া পৌঁছাইছে, যদি আপনারা একবার লাইকি ঢুকইন, তাইলে বুঝতা পারবা। এর বেশি আর কিছু কইলাম না। বইন ভাগ্নি আল্লায় সবরে দিছে, সবাইরে আপনারা গার্জিয়ান হিসাবে, সচেতন গার্জিয়ান হিসাবে আপনারা আপনারার দায়িত্বে রাখার চেষ্টা করবা। আর সবসময় সতর্ক থাকবা যাতে এগুলা থাকি বাচ্চারা দূরে থাকে। এর বেশি কিছু কইলাম না। যদি আমরার অনুষ্ঠান আপনারার ভালা লাগে, আমরার চ্যানেলটা সাবস্ক্রাইব করবা, ভিডিওতে একটা লাইক দিবা, কমেন্টে সুন্দর সুন্দর মন্তব্য করবা। ভবিষ্যতে আরও সুন্দর সুন্দর নাটক আপনারারে উপহার দেওয়ার চেষ্টা করবো। অপর্যন্ত সবাই ভালা থাকবেন। আসসালামু আলাইকুম। আসসালামু আলাইকুম।